హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్మైలింగ్ చైతు బ్లాగ్స్. దిస్ ఇస్ చైతు. అందరూ ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. ఇవాళ స్ట్రైట్నర్ చేసుకోవటం ఏ క్రీమ్ వాడకుండా చూపిస్తున్నానండి. మనకి ఏ క్రీమ్ వాడాల్సిన అవసరం లేదు. నేను 4 ఇయర్స్ నుంచి ఇలా ట్రై చేస్తున్నాను అనమాట. ఇదిగో ఈ స్ట్రైట్నర్ నేను కొని 8 ఇయర్స్ అయిందండి. బాగా పనిచేస్తుంది. అదిగోండి ఇలా పాయలుగా తీసుకొని నాది ఫస్ట్ హెయిర్ ఎలా ఉందో మీకు చూపించాను. ఈ స్ట్రైట్నరు నేనేం క్రీమ్ అప్లై చేయలేదండి. ఈ స్ట్రైట్నర్ చేశాక ఎలా ఉందో చూపిస్తాను చూడండి. హెయిర్ ఏమన్నా డ్యామేజ్ అయిద్దని కొంతమంది భయపడతారు. ఏం అవసరం లేదండి. నేను 3 ఇయర్స్ నుంచి చేస్తున్నాను. బాగానే ఉండిద్ది. చూడండి ఏ క్రీమ్ లేకుండా ఎంత స్ట్రైట్గా స్మూత్గా అయ్యిందో. ఫస్ట్ చూసారు కదా, నాది బాగా కర్లింగ్ హెయిర్ అండి. మీరు కూడా ఒకరోజు ట్రై చేసి చూడండి. కామెంట్ బాక్స్లో నాతో షేర్ చేసేసుకోండి.